요로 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 요로. 자, 오늘의 숙소고요. 노래 잘 잤니? 여기 2층도 있네. 뭐가 있지? 방이 하나 더 있네. 올라와. 올라와, 아빠 손 잡고. 기지개 준비 다 됐어요, 노래우리? 빨간색. 우와, 어때? 여기 앉아봐, 여기. 응, 거기 앉아. 어이구, 잘했어. 엄마 아빠가 있으니까 걱정하지 마. 안 위험해. 손잡이를 잡아도 돼. 무서워. 여기 오른발 먼저 넣고. 어디 가고 싶어? 근데 나갈 거야? 앞으로 발자국 치면 엄마한테 물도 튀기고 뒤로 나가는 걸 알았어. 노을이가 발장구도 치는데, 여울아. 그거는 저기 안에 있는 가방 안에 들어가는 건데. 난 과일 먹거든. 과일 먹고 싶어? 체리 먹을까, 체리? 나도. 네, 배고파가지고. 노을아, 물놀이 어땠어? 나는 재밌었어? 네. 다음에도 물놀이 다음엔 아빠랑 하자. 아빠 새우 좀 먹고 올게. 너무 친하게 지내는 거 아니야? 바로 얼굴 내밀 정도로 너무 친하잖아. 숙소에 너무 있기 좀 그래서 양양송이 조각. 양양송이 조각공원. 우리 놀이터 갈 거예요. 이 칠봉국도를 연애할 때 그렇게 많이 왔는데 이제는 뽀로로 들으면서 가네. 가보고 싶어? 가보자 우리. 근데 다 풀밭이냐? 그러게. 그럼 여기 도망가는 거야. 맞아, 모기에 물리기 전에 빨리 도망가야겠어. 아, 차가 아빠한테 차갑게 하면 어떡해. 내가 다가온 엄마한테 해보자. 뭐야? 숟가락 또 놔주고. 와, 갑자기 노구리가 방으로 들어와요, 아빠 들어와요 이래가지고 왔는데 걔들은 안 먹고 우리 둘만 먹고 있어. 우리라도 맛있게 먹자. 우리도 맛있게 먹자. 오늘 바닷가 좋았어? 잘자 우리 아가들. 노을이는 벌써 일어나가지고 까야마 이제 그만 좀 모여. 바람이 너무 많이 불어서 지금 와씨. 여기 온수풀은 따뜻해가지고 다 좋은데 접어놔야겠다 그거. 와, 얘 좀만 있으면은 캐리비안 베이 이런 데도 가겠다. 엄마 빨간색 좋아해. 엄마 빨간색도 좋아하고 저는 파란색도 좋아해. 아빠는? 아빠도 파란색도 좋아하고 빨간색도 좋아해. 여우리는? 여울이? 여울이한테 물어봐야겠는데. 여우리는 빨간색. 여울이는 빨간색 좋아하지. 노을이는 난 빨간색. 파란색? 아빠는?
아빠는 둘 다 좋아해. 많이 좋아해? 많이 좋아해. 두 개만 있어? 자, 애들 아침으로는 사골곰탕에 우유 넣어서 간 좀 맞춘 거. 엄마가 맛있게 잘해줬지. 똑똑똑. 아빠야, 아빠 안 줘. 와, 오늘 날씨가 갑자기 엄청 더워졌어. 아까는 바람이 진짜 불더니만. 우리 오늘 양 보러 갈 거야, 양. 양? 여기 근처 왔는데 너무 바람이 많이 잠시 부네. 후 꽃바람지길 방면으로 그러니까. 우회전입니다. 우리 날아가겠는데? 그러니까 깃발 보고. 시원해. 시원하긴 하다. 어제 에어컨 들어간 거 아니야? 그러니까. 일단 돌아다니는 사람이 한 명도 없어. 아쉽지만 바람이 너무 바람이 세서 너무 많이 불어서. 이건 아니야. 엄마도 이거 아니에요. 맞아, 이건 아니야. 이거는 위험해. 돌멩이도 날아가다가 머리 쿵 부딪히겠어. 아주 위험해서 이건 못 가겠어. 머리도 부딪히겠다. 맞아, 양들도 무서워서 오돌오돌 하고 있었어. 토끼도 오대오대 주겠다. 맞아. 아빠도 아빠도 추웠어. 우리가 나가서 확인을 해보니까 딱 아니구나를 느낀 것 같아. 그러니까 날아갈 뻔했어. 왜 먹고 싶어? 되겠다. 난 이것만. 그래? 나 하나보다 들어가서 있는데. 여울이는 나는 개좀만. 일단 노을이가 무서워. 토끼도 안 무서워. 나는 무서웠어. 사자도 안 무서워. 고양이는? 고양이도 안 무서워. 고양이는 고양이. 감사합니다. 다들 잘 가요. 머리 안녕히 계세요. 안녕히 계세요. 잘했어. 아이고야. 아이스크림 맛있어? 아이스크림 할 때마다 숟가락질을 더 잘해주는 것 같아. 아빠 아래 있어. 치마를 밑으로 해야 돼. 오늘 바지를 안 입어서 치마를 치마로 밑으로 해야 돼. 치마를. 얘들한테 조금 난이도가 높구나. 너무 힘들다. 강원도에서 시작해가지고 1박 2일 뭔가 삐그덕거리는 게 많았는데 나에 나무가 있어. 그치 나무가 있어. 양양 다녀온 것만으로도 나는 기쁘다. 이게 뭐야? 예. 너무 무더워가지고 지금 여울이는 잠도 못 자서 지금 해롱해롱. 집에 가자. 그래. 빠이빠이. 바이바이. 여기다가 여기 카메라 보고 빠이빠이. 바이바이. 여울이도 빠이빠이. 여울이도 빠이빠이. 바이바이. 할머니. 안 해줄 거야 할머니. 이거 받고 할머니 땡큐 해줘. 땡큐. 땡큐. 잉크도 한번. 땡큐.